콧골이와 수면 무호흡증의 차이를 알고 계신가요? 콧골이는 수면 중 호흡 과정에서 상기도의 부드러운 조직이 느슨해져 공기 흐름에 의해 진동하면서 발생합니다. 대부분 콧골이의 경우는 건강에 큰 위험을 초래하지 않으나 수면의 질 저하, 파트너의 수면을 방해할 수 있습니다. 반면 수면 무호흡증은 수면 중 호흡이 일시적으로 멈추는 상태로 몇 초에서 몇 분까지 지속될 수 있으며 밤에 수십 번 반복될 수 있습니다. 수면 무호흡증은 심장질환, 고혈압, 당뇨병 등 다양한 건강 문제와 연관되어 있어 적절한 진단과 치료가 필요합니다. 호흡 중단과 건강 위험의 관점에서 보면 콧골이는 단순히 소음을 발생시키지만 수면 무호흡증은 실제로 호흡이 일시적으로 중단되며 미처리 시 심각한 건강 문제로 이어질 수 있습니다. 따라서 콧골이가 있는 경우에도 수면 무호흡증의 가능성을 배제할 수 없으므로 의심되는 증상이 있으면 전문의와 상담하는 것이 좋습니다.